최근 월스트리트 저널에서 수면 이혼에 대해 다뤄서 화제가 되었었는데요. 수면 이혼이라는 건 정상적인 결혼 생활을 하면서 숙면을 위해서 잠만 다른 공간에서 자는 것을 이야기합니다. 무려 미국 부부의 35%가 이를 경험한다고 합니다. 가장 큰 이유 중 하나는 바로 코골이를 꼽았는데요. 하지만 코골이를 단순히 소음을 일으키는 수면 습관으로만 볼 건 아닙니다. 왜냐하면 심한 경우에는 수면 무호흡증을 일으킬 수도 있고요. 이런 수면 무호흡증이나 코골이가 심한 경우에는 고혈압이라든지 뇌졸중과 같은 심혈관계 질환의 원인이 될 수 있기 때문입니다. 이를 방지하기 위해서는 체중 조절이 우선인데요. 체중이 10% 늘어나면 수면 무호흡증에 걸릴 확률이 무려 6배가 커지기 때문입니다. 이와 함께 금연, 금주가 필요하고요. 똑바로 눕는 것보다는 옆으로 누워서 자는 자세가 호흡에 훨씬 더 도움이 될 수 있습니다.